যে কাফেরে তুই মুসলমানর পতাকা উড়াইতো ন, এই কাফেরর ব্রাজিলর পতাকা তুই মুসলমানর ফোয়া উড়াই দিয়স। যে আর্জেন্টিনার কাফের অলে তুই মুসলমানর পতাকা ন উড়াইবো, তোর পতাকার মইধ্যে উন ধরাই দিবো। এই কাফেরর পতাকা তুই মুসলমাইন্যা বেইমাইন্যা, অরে তোর রাস্তায় রাস্তায়, ঘরে ঘরে, গলি গলি তুই উড়াই দিয়স। তোর ইমান আছে না? আল্লাহর বলে ইমান আইন্যস, কোরআন চা, ইবা কোরআন। ইবা কোরআন। তোর কোরআনে তোরে মুসলমান রাইখ্যে না? আমার প্রিয় দল, ব্রাজিলের দল, লেখি দিয়ে যায়, নিজে পড়তে নাজির তখন দিয়ে লেখি দিয়ে যায়। ওটা কাফের কেনে মুসলমানর প্রিয়? আল্লাহ হদ্দে কাফের আঁর শত্রু, তোর শত্রু। তোর ইমান আছে না? ব্রাজিলর পতাকা উড়াই দিয়ে দে, খালি এক রং দেইলে। সাইজ্জা মাদ্রাসার উত্তর দিয়ে একবারে আগাগোড়া এডে ব্রাজিল হন্নান আর্জেন্টিনার পতাকা না, হই ন ফারি এনে। দুই রইম্যা পতাকা। এক এক পতাকা ঝান্ডা 400 হাত, 500 হাত লাম্বা। তুই কত বড় বেইমান, তুই কতর বেইমান, আবু জাহিলর দালাল। তুই তোর বাংলাদেশর পতাকা 5 হাত লাম্বা এক্কান বানাইয়স না, ওইটার পতাকা যে 500 হাত লাম্বা বানাইয়স, কাফেরর পতাকা। তুই বাইল্যা তোর বাংলার পতাকা তোর ঘরর মইধ্যে হোয়ান উড়াইয়স এ পর্যন্ত? কাফেরর পতাকা হতাইন উড়াই দিয়স তুই? তুই মুসলমান বুলি হদ্দে ইয়ান হাঁছা না, কসম ফারি হ তো। মুসলমান কেনে কাফেরর ভালোবাসায় আকৃষ্ট অয়? আমার প্রিয় দল বলে ব্রাজিলের দল। আমি আমার প্রিয় দলের বিজয় কামনা করছি। কামনা কার কাছে গরো তো? খোদার কাছে? খোদা তো তোরে কাফের হর। তোর খোদায় তো কাফের হর, তোর খোদার কোরআনত। খোদা ইবার কাছে খোদার দুশমনর কামিয়াবি, খোদার দুশমনর বিজয় কামনা গরা হদ্দে না, তোর ইমান আছে না ওটা? এই যুব সমাজ, এহন তওবা গর, কলমা ফরিয়েরে তওবা গর। এই কুফরি আচরণত্তুন ফিরি আই, কোরআনে হদ্দে, আঁর ওয়াজ ন। কাফেররে অন্তরে ভালোবাসন দূরর কথা, অন্তরে ভালোবাসিলে যেরকম ব্যবহার গরে, এইরকম ব্যবহার গরন আল্লাহ তাআলা খারাপভাবে নিষেধ গরি দেদ্দে, খবরদার। আয়াত ইবার অর্থ ইয়ান শানে নুজুলর দিক দিয়েরে, يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء। হে মুমিন সমাজ, আঁর শত্রুরে, তোরার শত্রুরে, ওরে বন্ধু সুলভ ব্যবহার ন দিস, ইতারার লয় বন্ধুর ব্যবহার ন গরিস, ইতারার লয় এন হনো ব্যবহার ন দেখাবি, যে ব্যবহারে তুই ইতারার ভালোবাসায় আকৃষ্ট অইয়স, ইয়ান প্রমাণ অয়। ওরে ব্রাজিলর কাফেরর গন্তি গঅন ন দিস, ইতার ভালোবাসায় আকৃষ্ট অইয়েরে। আর্জেন্টিনার কাফেরর বাইচ্চা অলর গেঞ্জি ওরে গঅত দিয়েরে, ইয়ানরে গৌরব মনে গরি ন নাচিস। তোর সিনার ভুতর লা ইলাহা ইল্লাল্লাহ যদি আছে যায়, ওরে কাফেরর কুত্তা কেনে তোর ফিডর উঅর চরালি? يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء। কোরআনর ঘোষণা। আলেম বেগ্গুনত্তুন চোন দি ফুছার লন। আঁই হনো অনুবাদ ভুল গরির নি, তফসির হনো গলত গরির নি? এ মুমিন সমাজ, আঁর শত্রুরে, তোরার শত্রুরে, খবরদার, ভালোবাসার ব্যবহার ন দিবি, সাবধান, সাবধান। আঁর শত্রুরে শত্রু ভাবর, ইমান ইয়ান তোর, ইয়ান ঠিক থাইয়েরে, খবরদার, এনে ভালোবাসার ব্যবহার গইল্লে কি অইবো, ইয়ান গরি চাত্তি ন। ভালোবাসার ব্যবহার আঁর শত্রুরে দিন ন ফারিবি, তোরার শত্রুরে দিন ন ফারিবি। আঁই মুসলমান না? আঁই মোমেন না? আঁই যে ব্রাজিলর গেঞ্জি গদ্দি, খেলোয়াড় অলর, কাফের অলর, কাফের খেলোয়াড়র। আল্লাহ ফরমাদ্দে, কাফেরে কাফেরে ভালোবাসিবি তো ওডা। তুই বাইল্লা উয়ারে ভালোবাসতো ন। যে কাফেরর ভালোবাসাত ফল অইয়স, কেউ আর্জেন্টিনার দলর সমর্থক অইয়স, আর কেউ ব্রাজিলর দলর সমর্থক অইয়স, শব্দ নাই এডে দেখি যে, চোগুত ফইজ্জে দে। সমর্থক অইয়স, এ কাফেরর বাইচ্চা অল, তোরা বাইল্লার ফোয়া অলরে সমর্থন দিবো না, বিশ্বকাপ খেলিবার লাই? এই কাফেরর বাইচ্চা অলে তোরা বাইল্লার ফোয়ার ফতাকা ইতারার বাড়িত উড়াইবো না? তুই হত নির্ঘিন্না তেঁদর, হত নির্ঘিন্না বেহায়া লজ্জাহীন ফশু। ইতার ফতাকা তুই উড়াই দিয়ে তো তোর বাড়িত, তোর ঘরর উদ্দি চাইরগান ফাঁচগান। প্রত্যেক মুসলমানর ঘরর উদ্দি ব্রাজিলর পতাকা দে, আর্জেন্টিনার ঝান্ডা উড়ের দে। রাস্তায় রাস্তায় বিশাল বিশাল ব্যানার। যুবক ফোয়া অলে ইতারার ফটো দি ইয়ানরে গৌরব মনে গরের দে। আঁরা এ কাফেরর বাইচ্চাগুনর ফোঁয়ারা আছি, ইয়ানরে গৌরব লাগের। আল্লাহ ফরমাদ্দে, ইতে তোরে ভালোবাসতো ন। ইমান থাইলে ইয়ত ভালোবাসা আছে। ইমান আছে, ইমানর লয় ভালোবাসা নাই, অসম্ভব। যিয়ানর প্রতি ইমান আইন্যো, ইয়ানর প্রতি ভালোবাসা সন্দেহ ছাড়া আছে। আল্লাহর উঅরে ইমান আইন্যি, আল্লাহর ভালোবাসা নাই, এন অইত ন। যার অন্তরত আল্লাহ তাআলার ভালোবাসা নাই, ইতে তো কাফের। আল্লাহ তাআলার প্রতি কলবত ইমান থাইলে আল্লাহ তাআলার ভালোবাসা থাহন ফরিবো, আছে। আল্লাহর উঅরে ইমান আছে, আল্লাহ তাআলার প্রতি ভালোবাসা নাই, অসম্ভব, ইয়ান অইত ন ফারিবো। ইমানর লয় আল্লাহ তাআলার উঅরে ইমান আনিলে ইমান ইয়ানর লয় ভালোবাসার লয় সম্পর্ক হদ্দুর আল্লাহ তাআলা কোরআনে মজিদর মধ্যে বয়ান দিয়ে। والذين آمنوا أشد حبا لله। আল্লাহ তাআলা বয়ান ফরমার, যারা আল্লাহ তাআলার উঅরে ইমান আইন্যে, ইতারা আল্লাহ তাআলার ভালোবাসাত অতুলনীয়ভাবে মজবুত, কঠোর। দুনিয়ার মধ্যে যারা যারার উঅরে ইমান আইন্যে, যারা যারারে বিশ্বাস গইজ্জে, ইতারার ভালোবাসা অন্তরর ভুতর ঢুকি গেইয়ে। যারা রাম লক্ষণরে বিশ্বাস গরে, যারা রাম লক্ষণরে বিশ্বাস গরে, রাম লক্ষণর উঅরে ইমান আইন্যে, দেব দেবতারে বিশ্বাস গরে, দেব দেবীরে বিশ্বাস গরে, দেব দেবীর উঅরে ইমান আইন্যে। ইতারার অন্তরর মইধ্যে দেব দেবতার ভালোবাসা ঢুকি গেইয়ে। ইয়ান স্বভাব। রাম লক্ষণর উঅরে ইমান আইন্যে, রাম লক্ষণর ভালোবাসা অন্তরত ঢুকি গেইয়ে। হুজুর লেকেন চেয়ার আনার ভিতরত্তু। যারা গৌতম বুদ্ধর উঅরে ইমান আইন্যে, গৌতম বুদ্ধরে বিশ্বাস গরে, ইতারার অন্তরর মইধ্যে গৌতম বুদ্ধর ভালোবাসা ঢুকি গেইয়ে। ইয়ান নিয়ম, ইয়ান স্বভাব মানুষর। আল্লাহ তাআলা ফরমাদ্দে কোরআনে মজিদত, পৃথিবীত যত দলর মানুষ যত কিছুর উঅরে ইমান আইন্যে, ইতারা ইমান আইন্যে দে জিনিস ইয়ানরে যেদ্দুর ভালোবাসে, ইয়াত্তুন অতুলনীয় বেশি ভালোবাসে মোমেন অল, যারা আল্লাহর উঅরে ইমান আইন্যে আল্লাহরে। আল্লাহ ফরমাদ্দে নিজে, والذين آمنوا أشد حبا لله। ইমানর লই, মহব্বতর লই, ভালোবাসার লই সম্পর্ক অইবে কি রকম? নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে যারা ইমান আইন্যে, ইমান যদি হাঁছা অই যায়, বাস্তব অই যায়, তইলে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা, মহব্বত, ইতারার অন্তরর রগে রগে ছড়াই গেইয়ে, বই গেইয়ে, গাড়ি গেইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ইমান আনিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা অন্তরত ন থাইবো, সন্দেহ, নিঃসন্দেহ মিছা। এন অই ন ফারে, অবাস্তব। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে যদি হাঁছা হাঁছা ইমান আইন্যে যায়, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি মজবুত, তুলনাহীন ভালোবাসা ইতার অন্তরত বই গেইয়ে, গাড়ি গেইয়ে। ইমানরে যেন হনো শক্তি বাইর গরিত ন ফারে, ইমানর ফোঁয়ারে ভালোবাসা যিয়ান ঢুইক্যে, হনো শক্তি ভালোবাসা ইয়ানত বেশকম গরিত ন ফারে, ইয়ানরে বাইর গরিত ন ফারে, ইয়ানত্তুন বন্দারে সরাইত ন ফারে, অসম্ভব। ইমানর লই, ভালোবাসার লই সম্পর্ক কি রকম? হনিকিয়ে যদি হয় আল্লাহর প্রতি ইমান আছে, আল্লাহর ভালোবাসা আঁর অন্তরত নাই, ইতে মোমেন ন কাফের? ভালোবাসার সম্পর্ক ইবে হদ্দুর চিন্তা গরি চাই। হনিকিয়ে যদি হয় রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উঅরে ইমান আইন্যে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা ইতার অন্তরত নাই, সন্দেহ ছাড়া ইতে ইমান ন আনে, ইতে কাফের। হনকিয়া যদি হয় কোরআনর উঅরে ইমান আন্নি, কিন্তু কোরআনর ভালোবাসা ইতার অন্তরত নাই, দাবি গরে। ইতে কোরআনর উঅরে ইমান আন্নি বুলি হয় দে ইয়েন মিছা, ইতে কোরআনর উঅরে ইমান ন আনে। ইসলাম এই মাত্র ধর্ম, বাস্তব ধর্ম। ইসলাম এই মাত্র সত্য ধর্ম। এ হতা ইয়েনর উঅরে ইমান আন্নি দাবি গরে। তবে ফোঁয়ারে ফোঁয়ারে হতা হই ফেলাইয়্যে, বুঝি ফেলাইয়্যে। ইসলামর প্রতি ইমান আন্নি, কিন্তু ভালোবাসা ইসলামর প্রতি আঁর অন্তরত নাই। ইতে ইমান আন্নি বুলি হয় দে ইয়েন মিছা, ইমান ন আনে। ইতে মোমেন ন, ইতে বেইমান। ইসলামর প্রতি ইমান আনিবো, ইসলামর ভালোবাসা অন্তরত ন থাইবো, ইয়েন অসম্ভব। ইমানর লই, ভালোবাসার লই বিশাল অতুলনীয় সম্পর্ক। এ হতাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাতন যে, لا يؤمن أحدكم حتى أكون أحب إليه من ولده ووالده والناس أجمعين. আরেক হাদিসর মধ্যে ওয়াল্লাহি শব্দ আছে, والله لا يؤمن أحدكم. হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, আঁই আল্লার কসম হাইয়েরে হইর, তোরার ভুতর মানুষ ইবা যে অইবো, ইবা ফুরা ইমানদার ন, পরিপূর্ণ মোমেন ন। যেতক্ষণ আল্লার সৃষ্টিত যেতাইন যেদুয়ো ভালোবাসার পাত্র আছে, ইউনর ভালোবাসাত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা অতি বেশি ন অইবো, এতক্ষণ হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার দে, আল্লার কসম হাই হইর, ইতে মোমেন ন। ইতে মোমেন ন, ইতাত্তু ইমান নাই। তার মানে মানুষ মা বাফরে ভালোবাসে, ইয়েন স্বভাব। মা বাফর ভালোবাসাত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা অন্তরত অতি বেশি থাহন ফরিবো, তই মোমেন। মা বাফর ভালোবাসার ফোয়াইন্যা অইয়্যে, তাত্তুন হম অইয়্যে, তইলে মোমেন ন। মানুষ স্বভাবত নিজর সন্তান সন্ততিরে ভালোবাসে, ইয়েন স্বভাব। সন্তান সন্ততির ভালোবাসাত্তুন নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা অতি বেশি অন ফরিবো, তই মোমেন। মানুষ স্বামী স্ত্রী একে অপররে ভালোবাসে। মানুষর মধ্যে ভালোবাসার পাত্র যারা আছে, ইতারারে মানুষ ভালোবাসে। ইতারার ভালোবাসাত্তুন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা যে ফইয্যন্ত অন্তরত অতি বেশি ন, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আঁই আল্লার কসম হাই হইর, ইতে মুমিন ন। لا يؤمن أحدكم। হতা বুঝি। ইমানর লই, ভালোবাসার লই বিশাল অতুলনীয় সম্পর্ক। যে মানুষ আল্লাহ তাআলার উঅরে ইমান আইন্যে, আল্লাহ তাআলার ভালোবাসা ইতার অন্তরর ভুতর রগে রগে গাড়ি গেইয়্যে। ইতার লাই সম্ভব ন আল্লাহ তাআলার শত্রুরে ভালোবাসন। আঁই আল্লাহরেও ভালোবাসি, আল্লাহর শত্রুরেও ভালোবাসি। এন যদি কেউ হই যায়, ইতে মুমিন ন, ইতে কাফের। যেঁত্তে আল্লাহরে ভালোবাসি, ইমান আনিয়েরে আল্লাহর উঅর, আল্লাহর শত্রুরে আল্লাহ যেন শত্রু মনে গরে, আঁত্তু আল্লাহরে আল্লাহর শত্রু মনে গরন ফরিবো। শুধু শত্রু মনে গইজ্জুম যে ন, ইয়ান আঁর আকিদা, ইয়ান আঁর ইমান, ইয়ান আঁর বিশ্বাস। আল্লাহর উঅরে ইমান আনি আল্লাহরে ভালোবাসিলাম, আল্লাহর শত্রুরেও ভালোবাসিলাম, অসম্ভব। আল্লাহর শত্রুরে যেদ্দুর হারাফ, এদ্দুর হারাফ মানন ফরিবো, বিশ্বাস গরন ফরিবো। শত্রু হিসাবে যেদ্দুর ভাবন ফরে, যেদ্দুর গরন ফরে, এদ্দুর গরন ফরিবো। তইলে মানুষ ইবা আল্লাহর উঅরে ইমান আইন্যে দে ইয়ান হাঁসা, ইয়ান বাস্তব, ইয়ান মুমিন। হতা বুঝি? ইমানর ফুয়ারে ভালোবাসা থাকন ফরিবো। যিয়ানর উঅরে ইমান আইন্যে, যার উঅরে ইমান আইন্যে, ইবার শত্রুরে শত্রু ভাবন ফরিবো। শত্রুর লই শত্রুর মতো ব্যবহার গরন ফরিবো। শত্রুরে যেদ্দুর ভাবন ফরে, যেরকম ভাবন ফরে, এরকম এদ্দুর ভাবন ফরিবো। তই আল্লাহর উঅরে ইমান আইন্যে দে ইয়ান নিষ্কলুষ, ইমান আইন্যে দে হাঁসা, আঁই মুমিন দে ইয়ান বাস্তব। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ইমান আইন্যে, তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে ভালোবাসি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে ভালোবাসনর ফুয়ারে ফুয়ারে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর যুন শত্রু, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর যুন দুশমন, উন যেন রসুলর দুশমন, রসুলর শত্রু, আঁরও দুশমন, আঁরও শত্রু। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উঅরে ইমান আনিলাম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিলাম। রসুলর শত্রুরে ভালোবাসা দিলাম। ইতে বেঈমান, ইতাত্তু ইমান নাই। রসুলর ভালোবাসা, রসুলর দুশমনর ভালোবাসা, দোনোয়ান রসুলর উঅরে ইমান আইন্যে দে ইতার অন্তরত থাকন সম্ভব ন। নাউজুবিল্লাহ, উগ্গা মানুষ এ হতা হইল, আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর ইমান আন্নি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেরকম ভালোবাসি, আঁই আবু জাহিলরেও এরকম ভালোবাসি। ইতাত্তু ইমান আছে না? উগ্গা মানুষ এ কথা মুখদি প্রকাশ গইল্লো। অনরা ঝামেলা ইন ন গইল্লে ভালা অইবো। ইতে দাবি গরের দে, আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি ইমান আন্নি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে যেরকম ভালোবাসি, আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শত্রু আবু লাহাবরও এরকম ভালোবাসি। যদি এইভাবে হনকিয়ার মুখদি প্রকাশ গইজ্জে যায়, দুনিয়ার হনো মুমেনে ইতারে মুসলমান হইত ফাইত্তো ন। ওমা, তুই রসুলরেও ভালোবাসিবি, আবু জাহিলরেও ভালোবাসিবি। তুই হন রকইম্মা রসুলর আশেক? তুই কি রসুলর উম্মত? তুই তো রসুলর শত্রু। রসুলর শত্রু আবু জাহিলরে ভালোবাসিত ফারিবো না? রসুলর শত্রু আবু জাহিলরে ভালোবাসিবো। রসুলর উঅরে ইমান আনিবো যিতে আবু জাহিলরে ভালোবাসিত ফারিবো না? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ইমান আনিবো যিতে আবু লাহাবরে ভালোবাসিত ফারিবো না? আবু জাহিলর হনো হাজরে ভালোবাসিত ফারিবো না? আবু জাহিলর হনো রং তামাশারে ভালোবাসিত ফারিবো না? যিবা রসুলর উঅরে ইমান আইন্যে, আবু লাহাবর হনো কর্মকাণ্ডরে, রসুলর উঅরে ইমান আইন্যে দে মানুষ ইবা ভালোবাসিত ফারিবো না? অসম্ভব। হতা খুব খেয়াল। রসুলরে ভালোবাসিলে রসুলর দুশমনরে ভালো ন বাসিবো যে ন শুধু, রসুলর দুশমনর কর্মকাণ্ড চরিত্র কিছুরে ভালোবাসিত ফাইত্তো ন। আঁই আবু জাহিলরেও ভালো ন বাসি, ইতারে আঁই শত্রু ভাবি। আবু লাহাবরও ভালো ন বাসি, শত্রু ভাবি। আবু লাহাবর চরিত্ররেও আঁই শত্রু মনে গরি। আবু লাহাবর চরিত্ররও কর্মকাণ্ডরও আঁই শত্রু মনে গরি। ইবা অইয়্যে দে মুমেন। এ হতাল্লাই আল্লাহ তাআলা কোরআনে মজিদর মধ্যে বয়ান দের। বুঝি বেগ্গুনে ভালা মতে। يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. আল্লাহ তাআলার কড়াভাবে নিষেধ। يا أيها الذين آمنوا, হে মুমিন সম্প্রদায়, হে জনমানব, যারা আল্লাহর উঅরে ইমান আইন্যোস, যারা রসুলর উঅরে ইমান আইন্যোস, যারা কোরআনর উঅরে ইমান আইন্যোস, যারা আখেরাতর উঅরে ইমান আইন্যোস, যারা জন্নত জাহান্নাম বাস্তব ইমান আইন্যোস, যারা ইসলাম সত্য ধর্ম, বাস্তব ধর্ম ইমান আইন্যোস, لا تتخذوا عدوي وعدوكم أولياء. তোরা আঁর শত্রুরে, তোরার শত্রুরে। ইয়ান ভিতরদি লই যন, ভিতরদি নিয়ে দন। খিড়কি দি বাতাস। ইয়ান ভিতরে লই যন, তই ইয়ান আঁর চোগত ঝামেলা গইত্তো ন, ইয়ান আঁরারে ঝামেলাত ফেলাইতো ন। এই হইজ্জে হতা ইন বুঝিবার লাই চেষ্টা গরি। বুঝি। যারা আল্লাহর শত্রু, ইতারা মোমেনর শত্রু। যারা নবীর শত্রু, ইতারা মুসলমানর শত্রু। যারা কোরআনর শত্রু, ইতারা বিশ্ব মুসলিমর শত্রু। যারা ইসলামর শত্রু, ইতারা গোডা সৃষ্টির মুসলিম জগতর শত্রু। আল্লাহ তাআলা ফরমান, হে মুমিন সম্প্রদায়, আঁর শত্রুরে আর তোরার শত্রুরে বন্ধু ন ভাবিস। ইতারা তোরার বন্ধু, ইয়ান মনে ন গরিস। ইতারারে বন্ধু হিসাবে বরণ ন গরিস। لا تتخذوا عدوي وعدوكم أولياء. আঁর শত্রুরে, তোরার শত্রুরে বন্ধু হিসাবে গ্রহণ ন গরিস, বন্ধু হিসাবে বরণ ন গরিস। ইতারারে বন্ধু ন ভাবিস, ইতারারে আফন মনে ন গরিস। আঁর শত্রুরে, তোরার শত্রুরে অন্তর দিয়েরে ভালা ন বাসিস। আঁর শত্রুর প্রতি, তোরার শত্রুর প্রতি তোরার অন্তর যেন আকৃষ্ট ন অয়। ইতারার ভালোবাসায় তোরার অন্তর যেন আকৃষ্ট ন অয়, সাবধান। তোরার অন্তর ইয়ান যেন ইতারার ভালোবাসার মধ্যে আকর্ষিত ন অয়। সাবধান। يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. আঁর শত্রুরে, তোরার শত্রুরে অন্তরে ভালা ন বাসিবি, শুধু তাই ন, ইতারারে ভালোবাসার ব্যবহার ন দিবি। ভালোবাসার সম্পর্কে একজনে আরেকজনর লই যে ধরনর ব্যবহার গরে, এই ধরনর ব্যবহার আঁর শত্রুরে ন দিবি, তোরার শত্রুরে ন দিবি। لا تتخذوا عدوي وعدوكم أولياء. আয়াত ইবা নাজিল অইয়ে দে মদিনা শরীফত। মক্কা বিজয় অইবার আগদি। গোডা সুরা ইবা নাজিল অইয়ে দে মদিনায়ে মুনাওয়ারাত। ইবা মদনী সুরা। আল্লাহ তাআলা মদিনা শরীফত আয়াত নাজিল গরেদ্দে। لا تتخذوا عدوي وعدوكم أولياء। এ মুমিন, আঁর শত্রুরে, তোরার শত্রুরে এন হনো ব্যবহার ন দিবি, যে ব্যবহারে এ হতা প্রমাণ গরে, তোরা আঁর শত্রুরে ভালোবাসর। আঁর শত্রুর প্রতি তোরার মন আকৃষ্ট অইয়্যে, যে আচরণে ব্যবহারে প্রমাণ অয়, তোরার অন্তর ইয়ান আঁর শত্রুর ভালোবাসায় আকৃষ্ট অইয়্যে। সাবধান, এরকম ভালোবাসা, ভালোবাসার আচরণ আঁর শত্রুরও ন দিবি, তোরার শত্রুরও ন দিবি। আবু জাহেল ইতে তোর দুশমন, ইতে তোর আউলিয়া ন, দোস্ত ন। আবু লাহাব আল্লাহর শত্রু, তোর শত্রু। ইতে তোর বন্ধু ন। কাফেররে তুই বন্ধু ভাবিলেও, কাফেরে তোরে বন্ধু ভাইব্যো ন। সূরাতুল মায়েদার মধ্যে আল্লাহ তাআলা বয়ান ফরমার, يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء। একবার সাফ সাফ। يا أيها الذين آمنوا, এ মুমিন সম্প্রদায়, মুমিন জগৎ, لا تتخذوا اليهود والنصارى أولياء। ইতারারে বন্ধু ন ভাবিস, ইতারার লয় বন্ধুত্ব ন গরিস, ইতারার প্রতি যেন তোরার মন আকৃষ্ট ন অয়, ইতারার ভালোবাসায় যেন তোরার মনরে টানি ন ফারে, আকৃষ্ট গরি ন ফারে। সাবধান। يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء। ইহুদিরে আর খ্রিস্টানরে ভালোবাসার ব্যবহার ন দিস। এ মুসলমান, মুমিন। পরিষ্কার কোরআনে মজিদর আয়াত, আল্লাহ পাকর পরিষ্কার ঘোষণা। এডে আর হনো এদের উত্তর হনো কিছু নাই এডে। بعضهم أولياء بعض। ওরে কাফের কাফেরের বন্ধু, ইহুদি ইহুদির বন্ধু, খ্রিস্টান খ্রিস্টানের বন্ধু। ইহুদিয়ে ইহুদিরে অন্তর দি ভালোবাসে দে, তোরে ভালোবাসতো ন। খ্রিস্টানে খ্রিস্টানরে আন্তরিকভাবে ভালোবাসে দে। তুই মুসলমাইন্যারে, তুই মুসলমাইন্যার ফোয়ারে, তুই মুনাফেকরে ভালোবাসতো ন। بعضهم أولياء بعض। আল্লাহ পাকর ঘোষণা। কাফেরে কাফেররে ভালোবাসিবো দে। কাফেরর অন্তর কাফেরর ভালোবাসায় আকৃষ্ট অইবো দে। তুই মুসলমাইন্যার ফোয়ারে কাফেরর বাইচ্চায় ভালোবাসা দিতো ন, তোরে ভালোবাসতো ন। ইয়ার ফরও যদি তুই কাফেররে ভালোবাসস, ইতার প্রতি তোর অন্তর আকৃষ্ট অয়, ইতার কর্মর প্রতি তোর মন আকৃষ্ট অয়, তইলে ইয়াদ রাখ। ومن يتولهم منكم فإنه منهم। আল্লাহ পাকর খরা ঘোষণা। আঁই খরাভাবে নিষেধ গরিদ্দি। কাফের কাফেরর বাইচ্চারে ভালোবাসা ন দিস, ভালোবাসার ব্যবহার ন দিস। তোরা বুতর হনিকিয়া যদি এই কাফেরর লয় ভালোবাসার ব্যবহার গইজ্যে, এই কাফেররে, ইহুদিরে, খ্রিস্টানরে ভালোবাসার ব্যবহার দি, ইতার প্রতি হনো বেইমানর মন আকৃষ্ট অইয়ে, ফাইন্নাহু মিনহুম, আঁই এই জালেমরে কাফেরর ফোঁয়ারি হিসাব গইজ্জুম। দুনিয়ার মাইধ্যে এই জালেমরে এই কাফেরর ফোঁয়ারি হিসাব গইজ্জুম। কবরর মাইধ্যে এই জালেমরে এই কাফেরর ফোঁয়ারি আঁই হিসাব গইজ্জুম। হাশরর ময়দানত এই জালেমরে কাফেরর ফোঁয়ারি ধইজ্জুম, কাফেরর ফোঁয়ারি হিসাব গইজ্জুম। জাহান্নামর মাইধ্যে এই জালেমরে আঁই কাফেরর ফোঁয়ারি হিসাব গইজ্জুম। আল্লাহ তাআলার কালাম। এরই আয়াত উগ্গুয়ান আরো বউত। يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. ইয়াহুদি অল আঁর শত্রু, তোরার শত্রু। খ্রিস্টান অল আঁর শত্রু, তোরার শত্রু। কাফের অল আঁর শত্রু, তোরার শত্রু। মুশরিক অল তোরার শত্রু, আঁর শত্রু। মুনাফেক অল, সাইচ্চা মুনাফেক অল তোরার শত্রু, আঁর শত্রু। আঁর শত্রুরে, তোরার শত্রুরে ভালোবাসার ব্যবহার ন দিবি। لا تتخذوا عدوي وعدوكم أولياء. মুসলমানর ঝাঁকে ঝাঁকে জোয়ান ফোয়া, যুব সমাজ, কিয় ব্রাজিলর কাফের অলর দলর সমর্থক অই, আমার প্রিয় দল ব্রাজিলের দল লেখি দিয়ে ব্যানারত, রাস্তায় রাস্তায় চঅন গই। যে কাফেরে তুই মুসলমানর পতাকা উড়াইতো ন, এই কাফেরর ব্রাজিলর পতাকা তুই মুসলমানর ফোয়া উড়াই দিয়স। যে আর্জেন্টিনার কাফের অলে তুই মুসলমানর পতাকা ন উড়াইবো, তোর পতাকার মাইধ্যে অন ধরাই দিবো। এই কাফেরর পতাকা তুই মুসলমাইন্যা বেইমাইন্যা, অনে তোর রাস্তায় রাস্তায়, ঘরে ঘরে, গলি গলি তুই উড়াই দিয়স। তোত্তু ইমান আছে না? আল্লাহর বলে ইমান আইন্যস? কোরআন চা, ইবা কোরআন, ইবা কোরআন। তোর কোরআনে তোরে মুসলমান রাইক্যে না? আমার প্রিয় দল ব্রাজিলের দল লেখি দিয়ে যায়, নিজে ফদ্দি নাজির হুন্দি লেখি দিয়ে যায়। ওটা কাফের কেনে মুসলমানর প্রিয়? আল্লাহ হদ্দে কাফের আঁর শত্রু, তোর শত্রু। তোত্তু ইমান আছে না? ব্রাজিলর পতাকা উড়াই দিয়ে দে, হালিয়া এক রং দেইলে। সাইজ্জা মাদ্রাসার উত্তর দি একবারে আগাগোড়া এডে ব্রাজিল হন্নান আর্জেন্টিনার পতাকা না নাই, হই ন ফারি এনে। দুই রইম্মা পতাকা। এক এক পতাকা ঝান্ডা 400 হাত, 500 হাত লাম্বা। তুই হত বড় বেইমান, তুই হতর বেইমান, আবু জাহিলর দালাল। তুই তোর বাংলাদেশর পতাকা 5 হাত লাম্বা এক্কান বানাইয়স না, ওইতার পতাকা যে 500 হাত লাম্বা বানাইয়স, কাফেরর পতাকা। তুই বাইল্যা তোর বাংলার পতাকা তোর ঘরর মইধ্যে হোয়ান উড়াইয়স এ ফইয্যন্ত? কাফেরর পতাকা হতাইন উড়াই দিয়স তুই? তুই মুসলমান বুলি হদ্দে ইয়ান হাঁছা না, হসম হারি হ তো। মুসলমান কেনে কাফেরর ভালোবাসায় আকৃষ্ট অয়? আমার প্রিয় দল বলে ব্রাজিলের দল। আমি আমার প্রিয় দলের বিজয় কামনা করছি। কামনা হার কাছে গরো তো? খোদার কাছে? খোদা তো তোরে কাফের হঅ। তোর খোদায় তো কাফের হঅ, তোর খোদার কোরআনত। খোদা ইবার কাছে খোদার দুশমনর কামিয়াবি, খোদার দুশমনর বিজয় কামনা গরা অদ্দে না? তোত্তু ইমান আছে না ওডা? এই যুব সমাজ, এহন তওবা গর, কলমা ফরিয়েরে তওবা গর। এই কুফরি আচরণত্তুন ফিরি আই, কোরআনে হদ্দে, আঁর ওয়াজ ন। কাফেররে অন্তরে ভালোবাসন দূরর কথা, অন্তরে ভালোবাসিলে যেরকম ব্যবহার গরে, এইরকম ব্যবহার গরন আল্লাহ তাআলা কড়াভাবে নিষেধ গরি দেদ্দে, খবরদার। আয়াত ইবার অর্থ ইয়ান শানে নুজুলর দিক দিয়েরে, يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. হে মুমিন সমাজ, আঁর শত্রুরে, তোরার শত্রুরে, ওরে বন্ধু সুলভ ব্যবহার ন দিস, ইতারার লয় বন্ধুর ব্যবহার ন গরিস, ইতারার লয় এন হনো ব্যবহার ন দেখাবি, যে ব্যবহারে তুই ইতারার ভালোবাসায় আকৃষ্ট অইয়স, ইয়ান প্রমাণ অয়। ওরে ব্রাজিলর কাফেরর গন্তি গঅন ন দিস, ইতার ভালোবাসায় আকৃষ্ট অইয়েরে। আর্জেন্টিনার কাফেরর বাইচ্চা অলর গেঞ্জি ওরে গঅত দিয়েরে, ইয়ানরে গৌরব মনে গরি ন নাচিস। তোর সিনার ভুতর লা ইলাহা ইল্লাল্লাহ যদি আছে যায়, ওরে কাফেরর কুত্তা কেনে তোর ফিডর উঅর চরালি? يا أيها الذين آمنوا لا تتخذوا عدوي وعدوكم أولياء. কোরআনর ঘোষণা। আলেম বেগ্গুনত্তুন চঅন দি আই ফুছার লন। আঁই হনো অনুবাদ ভুল গরিন্নি, তফসির হনো গলত গরিন্নি? এ মুমিন সমাজ, আঁর শত্রুরে, তোরার শত্রুরে, খবরদার ভালোবাসার ব্যবহার ন দিবি। সাবধান, সাবধান। আঁর শত্রুরে শত্রু ভাবর ইমান ইয়ান তোর, ইয়ান ঠিক থাইয়েরে, খবরদার, এনে ভালোবাসার ব্যবহার গইল্লে কি অইবো, ইয়ান গরি থাইত্তি ন। ভালোবাসার ব্যবহার আঁর শত্রুরে দিন ন ফারিবি, তোরার শত্রুরে দিন ন ফারিবি। আঁই মুসলমান না? আঁই মোমেন না? আঁই যে ব্রাজিলর গেঞ্জি গঅত দি, খেলোয়াড় অলর, কাফের অলর, কাফের খেলোয়াড়র। আল্লাহ ফরমাদ্দে, ইতে কাফেরে কাফেরে ভালোবাসিবি তো ওডা। তুই বাইন্দা ওরে ভালোবাসতো ন। যে কাফেরর ভালোবাসাত ফল অইয়স, কেউ আর্জেন্টিনার দলর সমর্থক অইয়স, আর কেউ ব্রাজিলর দলর সমর্থক অইয়স, শব্দ নাই এডে দেখি যে চোগুত ফইজ্জে দে। সমর্থক অইয়স, এ কাফেরর বাইচ্চা অল তোরা বাইন্দার ফোয়া অলরে সমর্থন দিবো না বিশ্বকাপ খেলিবার লাই? এই কাফেরর বাইচ্চা অলে তোরা বাইন্দার ফোয়ার ফতাকা ইতারার বাড়িত উড়াইবো না? তুই হতর নির্ঘিন্না তেঁদর, হতর নির্ঘিন্না বেহায়া লজ্জাহীন পশু। ইতার ফতাকা তুই উড়াই দিয়ে তো তোর বাড়িত, তোর ঘরর উদ্দি চাইরখান ফাঁচখান। প্রত্যেক মুসলমানর ঘরর উদ্দি ব্রাজিলর পতাকা দে, আর্জেন্টিনার ঝান্ডা উড়ের দে। রাস্তায় রাস্তায় বিশাল বিশাল ব্যানার। যুবক ফোয়া অলে ইতারার ফটো দি ইয়ানরে গৌরব মনে গরের দে। আঁরা এ কাফেরর বাইচ্চাগুনর ফোঁয়ারা আছি, ইয়ানরে গৌরব লাগেদ্দে। আল্লাহ ফরমাদ্দে, ইতে তোরে ভালোবাসতো ন। تلقون إليهم بالمودة وقد كفروا بما جاءكم من الحق. تلقون إليهم بالمودة. এ মুসলমান, মোমেন, মুসলমানর বাইচ্চা, তোরা তো ইতারারে ভালোবাসার ব্যবহার দর, ইতারা হল্লা ইবারে যেরিম্মা, হল্লা চলিন আঁচর, তোরা হল্লা চলিন এডে গরি আঁচর। ইতারার ভালোবাসায় আকৃষ্ট অইয়্যে, মন টানেদ্দে ইতারা, ইতারার আচরণে। ইতারা যে ধরনর, যে রঙর, যে ঢঙর গেঞ্জি গাত দের, তোরা গেঞ্জিউন কিনি কিনি গাত দিবাল্লাই ফঅল অই গেইয়স। হালি এড়ে মোরাত্তুন আইস্তে বাতুয়া মাদ্রাসার ইন্দি দেইলাম যে, অনর টেইলারর দোয়ানর সামনে একবারে এনে হোঁজা হুদ্দো ব্রাজিলর যে আর্জেন্টিনার পতাকা, ওই সিলাইয়েরে লটকাইয়্যে দে বেইমান অলে কিনিবো দে তাল্লাই। বেইমান অল ফঅল অইয়্যে, মুসলমানর বেইমান অল। এই বেইমান অল ফঅল অইয়্যে দে ইতারা কিনিবো দে তাল্লাই, অইলে ফইলা দেইক্যি দে হালি। সাইজ্জা মাদ্রাসার ঢাকত 500 হাত, 600 হাত লাম্বা অইবো এক্কান। ব্রাজিল না আর্জেন্টিনা না, আঁই ফরক গরি ন ফারি, হন কাফের ন জানি, ভালা মতে তাল্লা হই ন ফারি। ইয়ার ফরে সাইজ্জা মাদ্রাসা ফেলাইয়েরে, ইয়ার ফরে তবলিগি ইজতেমার মাঠ ন না ফুদি, একবার অন্দি গিয়া ফইয্যন্ত। ওই মুন্সির মসজিদর আগ ফইয্যন্ত। এই জাগা ইয়ানত দেইলাম যে সাদা সাদা হতাইন পতাকা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ লেখি দিয়ে, রাস্তার দোনো ঢাকদি 20-30 হাত ফরে ফরে এক্কান এক্কান লটকাই দিয়ে। এই তবলিগর এলাকা ইয়ানত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহর পতাকা উড়ের। দোনো সাইডদি কাফেরর পতাকা আগাগোড়া মাইলকে মাইল। দোনো সাইডদি মাইলকে মাইল কাফেরর ঝান্ডা উড়ের। যিন্দি যাইবেন তো, হনো কাফেরর বাইচ্চা অলে উড়াইতো না ঝান্ডা ইন, আর্জেন্টিনা, ব্রাজিলর, আশেকানে মুস্তাফা অলে উড়াদ্দে আঁরার। আঁরা মুসলমান হদ্দে, মোমেন হদ্দে ফাক্কা, এই জালিম অলর বাইচ্চা অলে উড়াদ্দে। তুলকুনা ইলাইহিম বিল মাওয়াদ্দা। আল্লাহ তাআলা ফরমাতন দে, তোরা ইতারারে ভালোবাসার ব্যবহার দিয়র, অথচ ওয়াকাদ কাফারু বিমা জাআকুম মিনাল হক, অথচ যেই সইত্য পয়গাম্বর আল্লার তরফত্তুন তোরার কাছে আইস্যে, নবী ইবারে অস্বীকার গইজ্জে কাফের অলে। অথচ ওয়াকাদ কাফারু বিমা জাআকুম মিনাল হক, যেই সত্য কোরআন মহান গ্রন্থ তোরার মালিকর তরফত্তুন তোরার উঅর নাজিল অইয়্যে, তোরার কোরআনরে অস্বীকার গইজ্জে, তোরার কোরআনরে বেইজ্জত গইজ্জে, এই কাফেরর বাইচ্চা অলে। যেই সত্য নবী, মহান পয়গম্বর আল্লাহ তাআলা আল্লার তরফত্তুন তোরার কাছে ফোঁছাইয়্যে, এই কাফেরর বাইচ্চা অলে নবী ইবারে অস্বীকার গইজ্জে, ইনকার গইজ্জে। শুধু খ্রিস্টান কাফের অলে তোরার নবীরে অস্বীকার গইজ্জে দে ন, তোরার নবীর ব্যঙ্গচিত্র অঙ্কন গরিয়েরে গুরা দুনিয়াত প্রচার গইজ্জে, গইজ্জে না ন গরে? ন গরে? এই কাফেরর নবীর চিত্র, ব্যঙ্গচিত্র অঙ্কন গরিয়েরে দুনিয়াত প্রচার গরের, আর তোরা বেঈমান জালেম অলে ইতারার পতাকা উড়র। হত্তর বেঈমান তুই! এই যুব সমাজ, এই মুহূর্তে সাবধান অইয়েরে, কলমা ফরিয়েরে তওবা। ভয়ানক অপরাধ গরি ফেলাই দে। বড় আফসোসর বিষয়, পরিতাপর বিষয়, আঁরার খতিব অলে জুমার দিন, হনো খতিবে হইয়্যে না? এই আয়তনর ওয়াজ গইজ্জে না? এহন তো গরন ফরজ আছে। আজি 2-4 সাপ্তা অইতে খালি আয়তনর ওয়াজ গইজ্জে, যেডে গিয়ে খালি অইবো শহরর এরিয়াত। খতিব সাব অল, খবর আছে না? মুসলমানর ফোয়া ইমান হারার, তোরা লাম্বা লাম্বা অইন্য ওয়াজ গর। দরকারি কথা ডাকো দিনে। কোরআন চাছো না, ওয়াজ গরছো না। আল্লাহ পাক ফরমাদ্দে, تلقون إليهم بالمودة وقد كفروا بما جاءكم من الحق। অথচ যে সইত্য আল্লাহ তাআলা তোরার কাছে ফোঁছাইয়ে কোরআন, নবী, ইসলাম ধর্ম প্রত্যেকখানরে এই জালেম অলে ইনকার গইজ্যে, অস্বীকার গইজ্যে, অবজ্ঞা গইজ্যে। এরকম শত্রুরে ভালোবাসার ব্যবহার দিবি কেনে? ইতারার পতাকা কেনে উড়াবি হ? ইতারার ঝান্ডা উড়াবি কেনে? ইতারার গেঞ্জি গাত দিবি কেনে? ইতারার দলরে সমর্থন দিবি কেনে? গত সপ্তাহ পরে গিয়া ফতেহাবাদ ওয়াজ গইত্তে বুইজ্জা উগ্গা উডি হদ্দে, হুজুর, ফত্রিকাত দেইলাম যে ফোয়া উগ্গা হদ্দে, জোয়ান ফোয়া উগ্গা, ব্রাজিলর দল না আর্জেন্টিনার দল, আঁর সমর্থিত দল ইবা যদি এরে বিজয় লাভ ন গরে, আঁই আজীবন বিয়া গইত্তাম ন বলে, ইতে বলে বিয়া গইত্তো ন। মানে যার গো ফোয়া বুঝে। ইতার সমর্থিত দল ইবা যদি বলে বিজয় লাভ ন গরে, ইতে বিয়া গইত্তো ন, তে জেনা গরি গরি যার গো ফোয়া বুঝে। ইতে মুসলমান না, এই জালিম। ইতে আরো রসুল সাল্লামর নাম লইয়েরে সিন্নি খাইয়েরে আরাগালা গরে, আর ইতে বলে রসুলর আশেক। এ ডাকাইত। এত বড় শত্রু রসুলর ইতে। আল্লাহ ফরমাদ্দে তোর রসুলরে ইনকার গইজ্যে। তুই ইতার পতাকা উড়ার ওডা। তুই ইতার গেঞ্জি গাত দর। ফোয়াউনর মতো লেবাস ফরিয়েরে, দল বানাইয়েরে বল খেলো। ন খেলের? খেলে না ন খেলে? হন না? ইতারার পোশাক ফরি ফটো মারিয়েরে ব্যানার কিরম কথা আছে, রাস্তা রাস্তায় লটকা দিয়স। আল্লাহ পাকে ফরমান, يخرجون الرسول وإياكم أن تؤمنوا بالله ربكم। এই জালিম অলে তোরার রসুলর বাড়িত্তুন বাইর গইজ্যে, ঘরত্তুন বাইর গইজ্যে। তোরা মুসলমান অলরে তোরার বাড়িত থাইকতো ন দে, ঘরত থাইকতো ন দে। এক্কান অফরাধ, তোরার সৃষ্টিকর্তা আল্লাহর উঅরে ইমান আইন্যোস, আল্লাহর উঅরে ইমান আইন্যোস, এই অফরাধে তোরারে ঘরত থাইকতো ন দে, তোরারে তোরার দেশর মাঝে থাইকতো ন দে। কিয়ামত ফইজ্জন্ত মুসলমানরে বোম মারি মারি মুসলমানর জাগাত্তুন দুঁরে, ন দুঁরে? এত বড় শত্রুর পতাকা উড়াবি না? এত বড় কাফের গেঞ্জি গাত দি মুসলমানর ফোয়া বেইমান আঁডিবি না? يخرجون الرسول وإياكم أن تؤمنوا بالله ربكم। তোরার সৃষ্টিকর্তা, তোরার মালিক আল্লাহর উঅরে ইমান আইন্যোস তোরা, এ অফরাধে তোরার ঘরত্তুন বাইর গইজ্যে, তোরার রসুলর ঘরত্তুন বাইর গইজ্যে। যে কাফেরে তোরার ঘরত্তুন বাইর গরে, তোরার রসুলর ঘরত্তুন বাইর গরে, এই কাফেরর লগে কেনে বন্ধুত্বর ব্যবহার গরিবি? এই জালেমরে কেনে বন্ধুত্বর ব্যবহার দিবি? ইতারারে কেনে অন্তরে ভালোবাসিবি? ইতারার কর্মকাণ্ডর প্রতি তোরার অন্তর আকৃষ্ট কেনে অইবি? সাবধান, সাবধান, সাবধান। إن كنتم خرجتم جهادا في سبيلي وابتغاء مرضاتي। এ মুসলমান, যদি ঘরত্তুন বাইর অইয়্যো, আঁর দ্বীনরে, আঁর ধর্মরে, আঁর কোরআনরে, আঁর নবীরে, আঁর রসুলরে উন্নত গরিবি, বিজয়ী গরিবি। وابتغاء مرضاتي, আঁই আল্লাহরে সন্তুষ্ট গরিবার খিয়ালে যদি মুসলমান ঘরত্তুন বাইর অইয়্যো, খবরদার কাফেররে ভালোবাসার ব্যবহার ন দিস। সাবধান! এই কাফেররে, এই ইহুদি খ্রিস্টানরে, ইতারারে ভালোবাসার আচরণ ন দেখাইস। সাবধান। تسرون إليهم بالمودة। তোরা হদুয়া কিয় ন জানে ফান, ইতারার লই দুস্তি দেহর, বন্ধুত্বর আচরণ ইতারারে উপহার দঅ। ইয়া তো আঁরা লুই লুই গরিজ্জি ন, প্রকাশ্যে গরিজ্জি। আর্জেন্টিনার পতাকা প্রকাশ্যে উড়াইদ্দে না, না মুসলমানর ফোয়ালে? ব্রাজিলর ঝান্ডা একবার নাচি নাচি উড়াইদ্দে না, না? আল্লাহ তাআলা ফরমাদ্দে, তোরা লুই লুই গরি সম্পর্ক গরর বন্ধুত্ব। কিন্তু وأنا أعلم بما أخفيتم وما أعلنتم। ও বন্দা, জানি রাইখ, লুই গরদ্দে ইনও আঁই জানি, প্রকাশ্য গরদ্দে ইনও জানি, লুই লুই বন্ধুত্বর সম্পর্ক গরদ্দে আঁই আল্লাহ জানি, প্রকাশ্যে পতাকা উড়দ্দে, ঝান্ডা উড়দ্দে, ইতারার দলরে সমর্থন দদ্দে আঁই জানি। খালি এক কিয়ামতর ময়দানত বিচার গইত্তাম লাইলে, তোরা বেঈমানর বিচার গইত্তাম লাইলে, সাক্ষী গুয়া ন লাইবো, দলিল ফন্না ন লাইবো, কিছু ন লাইবো, বেগ্গিন ছাড়া আঁই বিচার গরিত ফাইজ্জুম। বন্দা সাবধান, সাবধান, আঁই জানি বেগ্গিন অক্কর অক্কর। আঁরে দেহাই দেহাই এরে ভেতর ভিত্তে ন গরিস। জনগণত্তুন লুই লুই এরে ভেতর ভিত্তে ন গরিস। বেগ্গুনরে দেহাই দেহাই এরে রসুলর শত্রুর লই বন্ধুত্ব ন গরিস। রসুলর হইজ্জার মাঝে খড়গ ন চালাইস। বেঈমান, সাবধান। ومن يفعله منكم فقد ضل سواء السبيل. ومن يفعله منكم। আঁই খরাভাবে বাধা দি, নিষেধ গইজ্জি কোরআনত। ইয়ার ফরও যারা এই কাফেরর লই সম্পর্ক আরো মজবুত গরিবো, এদুয়া মুলই, হনো মুলই ন হইলে ইবা হয়, ইবা হত্তুন হইবে? হত্তুন ন হইবে, কোরআনত্তুন হইবে। জিদ গরিবি, فقد ضل سواء السبيل। আল্লাহ পাকে ফরমার, আঁই যে ইসলাম ধর্ম সিরাতে মুস্তাকিম নাজিল গইজ্জি মুসলিম জগতল্লাই, এ রাস্তা ইবাত্তুন, ইসলাম ধর্মত্তুন ইতে সরি গিয়ে গই। আল্লাহ হদ্দে কোরআনত, ইতে ইসলাম ধর্মত্তুন সরি গিয়ে, সরি ফইজ্জে। فقد ضل سواء السبيل, সঠিক রাস্তাত্তুন ইতে আহতা গিয়ে। এ হতাল্লাই সাবধান, যারা যুব সমাজ ফোয়ালে গইজ্জে দে ন জানি ন বুঝি গইজ্জে আসলে, কিন্তু ভয়ানক অপরাধ গইজ্জে। এহন বুঝিবাল্লাই চেষ্টা গরি, তওবা গরি ফেলাই। তওবার মতো তওবা গরি, এক জররা, এক বালু দেন সাম্মে মিক্কে, কাফেরর বন্ধুত্বর মধ্যে আর হনিক্কা ন উজে। এক জররা বরাবর ন উজে। আল্লাহর কোরআনর লই জিদ গরিলে পরিণতি বেশি ভয়াবহ। আল্লাহর লই জিদ গরিলে পরিণতি অত্যন্ত ভয়াবহ। রসুল পাক সাল্লাল্লাহু আলাইহি সাল্লামর লই জিদাজিদি গরিলে পরিণতি সীমা ছাড়া ভয়াবহ অইবো। আল্লাহ তাআলা আঁরারে আজিয়া যা বয়ান অইয়ে, ইন বেগ্গিন অদে অদে বুঝিয়েরে নিজর ইমান আমলরে পবিত্র গরিবাল্লাই আল্লাহ তাআলা আঁরারে তৌফিক দান গরক। ইতারা রামাইট্টার অনারার জোয়ান যারা আলেম অল আছে, যুব সমাজ আলেম অলর মধ্যে মাওলানা ইলিয়াস সাব মুদ্দাজিল্লুর ফরামর্শ লইয়েরে, আরো মুরব্বি অলর ফরামর্শ লইয়েরে, তারা সংগঠন গইজ্জে এলাকার মধ্যে ভালা হাম গরিবাল্লাই, ভালা হামর উঅর থাইবাল্লাই, তারাল্লাই দোয়া গরিবেন, তারারে যেন আল্লাহ ভালা হাম গরিবার তৌফিক দে, তারারে যেন